ভাবি, তুমি ইলান মাতরায় কেনে? আর ভাইসাবে ভাইয়া তো কইছইন, আমারে দিয়া কুনু কাম করাইতা না। হাছানি? তে মানে আমারে বান্ধি রাখছইন তুমার দোনো ভাইয়ে? ভাবি, তুমি ইলান মাতরায় কেনে? ভাইসাবে আর ভাইয়া কইছইন, আমারে দিয়া কুনু কাম করাইতায় না, আমারে রাজরানীর লাখান রাখতায়। অয় নি, অউ কথা নি। মাই গো মাই, এরে মহারানী, তুমারে একটা কথা কই। তুমার মতই ভাই আর মনাই ভাইর পকেটো একটা পয়সা আছে নি? ই রাজার রাজমহল কিলান চলের কইতা পারবায় নি? আমার বাপর বাড়ির টেকায়, বুঝছো নি? কিতা কইলে ভাবি? আমার ভাইয়াইন্তর টেকা নাই, কিন্তু আমার ভাইয়াইন্তে তো কইলা তারার কাছে অনেক টেকা আছে, আর তারা তো রাজার লাখান চলরা। হুনো, ইনো নানি আমি দেরিয়া মানুষ রাখতে পারতাম নায়। আর যুদি থাকতে অয়, তে ই সারা ঘরর কাম কাজ করিয়া থাকা লাগবো। আর যুদি কাম কাজ করো না, তাইলে পেটো ভাত জুটতো নায়। ভাবি, তুমি আমারে ফর করি দিলাইলায় নি? আমি তো জানি বাপর বাড়ি নিরাপদ জায়গা। হুনো, বাপর বাড়ি ইখান নানি থাকার জায়গা নায়, ইখান অইলো যাওয়ার জায়গা, বুঝছো নি? আর যেন থাকি আইছো, অনো নিরাই যাওগি, গিয়া জামাইর পাও ধরিয়া মাফ চাও, মাফ চাইয়া নানি দুইজনে সুন্দর করি সংসার করো, যাও। আজাবে। বুঝলাম না, মাছের মাথা তুকাইয়া পাই না, মাছের মাথা কই? একটা মাছর কয়টা মাথা থাকে? একটা মাথা থাকে। তুমার বইনর নানি আগে যে পেটো ভুক লাগছে, তাইন শখ করিয়া নানি অউ মাথা অগু খাইলিছে। কিতা রে বুসরা? মাছের মাথাটা তুই কিতার লাগি খাইলে? ইটা তো আমি খাওয়ার কথা। তুই মেহমান মানুষ, মেহমানের লাখান থাকতে। আচ্ছা, আমার একটা কথা বুঝা চাইন তুই, তুই কিতার লাগি মুরব্বিয়ানাত লাগস? ভাইসাব, অউ কিতা কইলায়? আমি তো বুঝছি তুমি মাছর মাথা খাইতায় না, অতার লাগি আমি খাইলাইছি। আর আমি তো তুমার জন্য আদরর বইন। আমার এমরার বইন, আদরর বইন মারাই। এই, তুই আমার ফোনর ব্যালেন্স কিতার লাগি শেষ করছস? কার লগে মাতিয়া? হ্যাঁ? তোরে কিতা কইতাম? তোরে কিতা কইতাম তুই অখানতা কছাইন? তোর বিবেক কুন জাগা? তোর কিতা বিবেকে লাড়া দেয় না? ঘরর মাঝে ওয়াইফাই আছে। ওয়াইফাই যখন যায়গি, যখন কারেন্ট যায়গি, তখন তুই কিতা করস? আমার মোবাইলো হটস্পট লাগাইয়া এক বাম আলা তুল। তুই তোর ফোন টিপাইরে, ভিডিও দেখরে, দেখরে, দেখরে। আমার যে নানি, এমবি খাইরে, টেকা খাইরে, লোড খাইরে, বিকাশ খাইরে। তোর কিতা একটা বার বিবেকে লাড়া দেয় না যে আমি কিতা কররাম? ভাইয়া, তুমি ইলান মাতরায় কেনে? আমি তো আব্বুর আগর ভিডিও দেখছিলাম, আর তুমি তো কইছো আমি একটু স্মার্টলি থাকতাম, কুনু টেনশন করতাম না। স্মার্ট থাকতে কইছি, এর লাগি ইখান কইছি না যে আমরার বাড়িত আইয়া ফিরি খাইতে আর আমরার টেকা উড়াইতে, বুঝছো? তোর জামাইর বাড়ি যাস না কেনে? কুন কারণে যাস না? দুই দিন বাদে অনো আইয়া পড়ি থাকো। ইখানো যা তুই, অখানো গিয়া টেকা তারার উড়া, অখানো গিয়া খা, অখানো গিয়া বিলাসিতা কর। না, ইখানো কুনু কিচ্ছু করতো না, অখানো আইবো। রাখ কিয়া? ঠিক কথা কইছস মনাই, তুই অইলে পরের বাড়ির ফুড়ি, অনো গিয়া রাজত্ব কর। তুই এক কাম কর গো বইন, তোর আফজলরে খবর দে, কয় তোরে ইখান তনে নিতো আর আমরারে মুখ